안녕하세요. 대구 경북 SFC 정영석 간사입니다. 저는 대구대 SFC 그리고 대구 지역 USFC, 경북 중부 SFC 책임 간사를 맡고 있습니다. 오늘 제가 강의할 내용은 교회 중심에 대해서 한번 살펴보도록 하겠습니다. 교회 중심에 대해서 강의할 때 두 가지를 중심으로 강의를 하겠습니다. 첫 번째는 교회가 무엇인가 하는 것이고, 두 번째는 교회 중심이란 무엇인가 하는 것입니다. 먼저 교회란 무엇인가에 대해서 한번 살펴보도록 하겠습니다. 여러분, 교회 생각하면 어떤 이미지가 떠오르나요? 목사님, 장로님, 예배, 또 어떤 신앙의 교육, 전도, 이와 같은 이미지들이 떠오를 겁니다. 그리고 떠오르는 이미지가 하나 있습니다. 그것은 건물입니다. 그러나 성경에서 이야기하는 교회는 건물이 아닙니다. 건물은 예를 들어서 대한교회당 아니면 예배당이라고 하지, 그 건물 자체를 우리는 교회라고 하지 않습니다. 그러면 성경에서 이야기하는 교회란 무엇일까요? 성경에서 다양하게 교회에 대해서 비유적으로 표현을 하고 있습니다. 근데 그 중에서 대표적인 표현이 있습니다. 그것은 그리스도의 몸입니다. 교회를 몸이라고 이렇게 표현을 하는 것은 교회가 어떤 그 조직체가 아니다라는 그런 의미입니다. 그리고 몸이다라고 하는 것은 우리의 몸의 팔과 다리가 이렇게 연결되어서 유기적으로 움직이는 것처럼 교회가 바로 그와 같은 유기적인 공동체이다 라는 것을 의미를 하는 것입니다. 그러면 그리스도의 몸으로 연결되어 있는 그 교회는 어떤 사람들로 구성이 되어 있을까요? 그것은 예수 그리스도의 공로로 말미암아 구원을 받은 그리스도인들이 그렇게 연결되어 있는 그 공동체를 그리스도의 몸, 교회이다 라고 이야기를 하는 것입니다. 그러면 이 교회, 그리스도의 그 몸인 교회가 가장 중요하게 해야 하는 일이 무엇이겠습니까? 하나님을 예배하는 것입니다. 그래서 교회는 하나님을 예배하기 위해서 그리스도의 몸으로 모인 공동체이다 라고 이야기를 할 수 있습니다. 두 번째로 살펴볼 것은 이와 같은 교회 중심의 삶이란 무엇인가 하는 것입니다. 여러분, 교회를 이와 같이 몸으로 유기적인 존재로 이렇게 정의를 한다는 것은 그 교회를 다스리는 머리가 있다는 의미입니다. 그러면 교회를 다스리는 머리는 무엇일까요? 아니, 누구실까요? 그것은 바로 예수 그리스도이십니다. 예수 그리스도는 교회의 머리가 되셔서 그 몸인 우리를 다스리는 일을 하시는 것입니다. 예수 그리스도가 머리로서 몸을 다스린다라는 말은 다르게 말하면 예수님이 교회의 왕이다라는 그런 의미를 가지고 있습니다. 그러므로 교회는 어떤 권력을 가진 어떤 특정한 사람과 무리에 의해서 움직여지는 공동체가 아니다라는 거죠. 오직 우리의 머리이시며 왕이신 그 예수님의 그 다스림에 의해서 움직여지는 그런 유기적인 공동체가 바로 교회이다 라고 말할 수가 있습니다. 그러면 그리스도께서는 어떻게 교회를 다스리실까요? 예수님께서 십자가에서 달려 죽으시고 3일 만에 부활하셨습니다. 부활하신 예수님께서 그 다음에 어떻게 되셨죠? 우리가 사도신경에서 고백하는 것처럼 승천하신 예수님이 지금 하나님 보좌 우편에 앉아 계신다라고 말씀을 하고 있습니다. 예수님께서 하나님 보좌 우편에 앉아 계신다라는 말의 의미는 하나님이 가지고 계신 그 권세, 세상을 다스리는 그 권세와 동일한 권세를 가지고 이 세상 만물과 교회를 다스리신다라는 의미입니다. 그러면 어떻게 예수 그리스도께서 이 세상, 특별히 교회를 다스리실까요? 사도행전 2장에 보면 성령 강림 사건이 나옵니다.
예수 그리스도께서 성령을 보내주심으로 일어난 사건입니다. 하나님 보좌 우편에 앉아 계신 예수 그리스도, 그분이 모든 권세를 가지고 계신데 이 권세가 이 땅 가운데 구체적으로 드러난 사건이 그 그리스도께서 보내신 성령 강림 사건입니다. 이 성령 강림 사건으로 신약 교회가 설립이 되었고, 예수께서는 이 성령을 통해서 우리의 왕으로서 교회를 다스리는 일을 하시는 겁니다. 그러면 예수 그리스도께서 성령을 통해서 어떻게 교회를 다스리실까요? 사도행전 2장에 보면 그 성령 강림 사건이 일어난 이후에 베드로가 하나님의 말씀을 설교하는 일이 일어나게 됩니다. 마찬가지로 하나님 보좌 우편에 앉아 계신 그 예수 그리스도께서 그 권세를 어떻게 교회에 드러내시고 왕으로서 교회를 다스리시느냐, 성령을 보내셔서 다스리는데 직분자, 교회에 특별히 목사와 같은 설교자를 세우셔서 하나님의 말씀을 선포하게 하심으로 그 교회를 다스리시는 것입니다. 여러분, 왕의 말을 뭐라고 이야기하죠? 어명이라고 이야기합니다. 마찬가지로 예수 그리스도께서 보내신 그 성령, 그 성령께서 하시는 그 일, 직분자를 통해서 하나님의 말씀이 설교되게 하는 이 일은 다르게 말하면 바로 우리의 왕이신 그 예수 그리스도의 어명이다라고 말할 수 있습니다. 예수님은 그와 같은 방식으로 설교를 통해서 자기 백성인 저와 여러분을 다스리십니다. 그리고 또 어떻게 다스리시느냐 하면 교회 보면 그 목사님과 장로님과 같은 그 직분자들이 있습니다. 그 직분자들을 통해서 자기 백성을 다스립니다. 그것을 다르게 말하면 칠이다라고 이야기를 합니다. 근데 칠이다라는 말은 이렇게 그 무서운, 우리가 피해야 할, 가까이 하고 싶지 않은 그런 표현이 아니고 좋은 표현입니다. 우리를 보호하고 다스리고 지킨다라는 의미가 있습니다. 여러분, 그 푸른 초장에 많은 그 양떼가 있다라고 생각해 보십시오. 그런데 그 양을 잡아먹기 위해서 공격하려고 하는 이리들이 주위에 많이 있습니다. 그러면 목자는 이 양을 보호하기 위해서 어떻게 해야 하죠? 울타리를 쳐서 그 이리로부터 양을 보호하게 됩니다. 마찬가지로 우리의 왕이신 예수님께서 우리를 악한 사탄 마귀로부터, 악한 그 죄와 세상으로부터 보호하기 위해서 울타리를 치시는데 그 방법이 뭐냐? 교회의 직분자, 목사님과 장로님을 세워서 그 목사님과 장로님을 통한 칠이, 그 다스림을 통해서 우리를 보호하는 그 역할을 하는 겁니다. 그 과정에서 때로는 권면을 하시기도 하고 때로는 징계를 하시기도 하고 그 과정을 통해서 우리를 보호하는 역할을 하는 겁니다. 그러므로 우리가 교회 중심의 삶을 산다라는 것은 예수 그리스도께서 보내신 그 성령, 그 성령께서 직분자를 통해서 우리의 왕이신 그 예수 그리스도의 말씀을 선포하고 또 직분자를 통해서 우리를 보호하는 이 일을 통해서 우리를 지키시고 보호하신다라는 것을 믿고 그 다스림에 순종하는 것을 이야기를 하는 것입니다. 여러분, 지금 한국 교회는 세상으로부터 많은 지탄을 받고 있습니다. 앞으로 더 그러한 일이 일어나게 될 것입니다. 이러한 가운데서 우리가 교회에 대해서 어떠한 마음을 가져야 하겠습니까? 똑같이 비판만 하고 교회에 의미가 없다라고, 존재의 의미가 없는 것처럼 생각할 것이 아니라 왕의 다스림이 지금 온전히 이루어지지 않고 있다면 이 다스림이 온전히 이루어져서 그 백성들이 교회를 통해서 보호를 받고 예수께서 다시 오실 그날까지 자기 믿음을 잘 지켜나갈 수 있도록 교회가 온전히 회복되고 세워지는 그 일을 위해서 기도하고 우리가 그 일에 우리의 삶을 드려야 할 것입니다. 이것이 바로 SFC 강령 생활원리 세 번째에서 이야기하는 교회 중심의 삶이다라고 이렇게 생각을 해볼 수 있습니다. 그러므로 모든 운동원들이 이 교회 중심의 삶을 통해서 하나님의 교회 안에서 보호를 받고 그 교회가 제 역할을 다할 수 있도록 SFC 사역에 함께 동참하는 모든 복된 운동원들이 되었으면 좋겠습니다. 다음으로 SFC 역사 강의를 해주실 간사님은 정현철 간사님입니다. 정현철 간사님.